السلام عليكم ورحمة الله وبركاته. الله أكبر، الله أكبر، الله أكبر، الله أكبر. أشهد أن لا إله إلا الله. أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. أشهد أن محمدا رسول الله. حي على الصلاة. حي على الصلاة. حي على الفلاح. حي على الفلاح. الله أكبر، الله أكبر. لا إله إلا الله. صليت على إبراهيم وعلى آل إبراهيم. اللهم رب هذه الدعوة التامة والصلاة القائمة ورضيت بالله ربا وبالإسلام الحمد لله، نحمده ونستعينه ونستهديه ونستغفره ونتوب إليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فهو المهتد، ومن يضلل فلن تجد له وليا مرشدا. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. اللهم صل وسلم وبارك على رسولك الكريم وعلى آله وصحابته أجمعين. أما بعد، فيا عباد الله، أوصيكم ونفسي بتقوى الله عز وجل، فقد قال الله تعالى: يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. އެންމެހާ ޙަމްދު ސަނާ ޙައްޤުވެގެން ވަނީ މާތް ﷲ އަށް. އަޅަމެން އެކަލާނގެއަށް ޙަމްދު ކުރަން. އަޅަމެން ވާތްގަން އެދެނީ އެކަލާނގެ ޙަޟްރަތުން. އަދި ހިދާޔަތް ދެއްކެވުމަށާ ފާފަތައް ފުއްސަވާ ދެއްވުމަށް އެދި ދަންނަވަނީ ވެސް އެކަލާނގެ ޙަޟްރަތުގަ. އަދި އަޅަމެންގެ ނަފްސުގައިވާ އެންމެހާ ނުބައިކަމަކުން ރައްކާތެރިކޮށްދެއްވުން އެދި މާތް ﷲ އަށް ދަންނަވަން. މާތް ﷲ ފިޔަވާ ޙައްޤުވެގެން އަޅުކަން ކުރެވޭ އެހެން އިލާހަކު ނުވާ ކަމަށް އަޅު ހެކިވަން. އަދި މުޙައްމަދުގެފާނީ ﷲ ގެ އަޅާ ކަމަށާ ރަސޫލާ ކަމަށް ވެސް އަޅު ހެކިވަން. ހައްދަވާ ބޮޑު ކުރެއްވި ރަސްކަލާކޮ، މާތް ނަބިއްޔާ ޞަލަވާތާ ސަލާމާ ބަރަކާތް ލައްވާނދޭވެ. މި ޞަލަވާތާ ސަލާމާ ބަރަކާތުގަ އެކަލޭގެފާނުގެ އިތުރު އާލުންނާ މިތުރު ޞަޙާބީންނާ ތާބިޢީން ޝާމިލް ކުރައްވާނދޭވެ. އާމީން. އެއަށްފަހު ދަންނާށޭ، މާތް ﷲ ގެ އަޅުތަކުންނޭވެ. މާތް ﷲ އަށް ތަޤްވާވެރިވުމަށް އަހުރެންގެ އަމިއްލަ ނަފްސަށާ ތިޔަ އެންމެތަކުންނަށް ނަޞޭޙަތްތެރިވެ ވަޞިއްޔަތް ކުރަން. މާތް ﷲ ވަޙީ ކުރައްވާފައިވާ ބަސްފުޅެއްގެ މާނާގައިވޭ، އޭ އީމާންވެއްޖެ މީސްތަކުންނޭވެ. އެކަލާނގެއަށް ތަޤްވާވެރިވުން ޙައްޤުވެގެންވާ ގޮތުގަ ތިޔަބައިމީހުން ﷲއަށް ތަޤްވާވެރިވާށޭ. އަދި މުސްލިމުން ކަމުގަވާ ޙާލުގަ މެނުވީ ތިޔަބައިމީހުން މަރުނުވާހުށިކަމޭ. މުސްލިމް އަޚުންނޭ، ކާމިޔާބުގެ އަހުލުވެރިން ސިފަކުރައްވާ މާތް ﷲ ވަޙީ ކުރައްވާފައިވޭ، قد أفلح المؤمنون الذين هم في صلاتهم خاشعون والذين هم عن اللغو معرضون والذين هم للزكاة فاعلون والذين هم لفروجهم حافظون إلا على أزواجهم أو ما ملكت أيمانهم فإنهم غير ملومين فمن ابتغى وراء ذلك فأولئك هم العادون والذين هم لأماناتهم وعهدهم راعون والذين هم على صلواتهم يحافظون أولئك هم الوارثون الذين يرثون الفردوس هم فيها خالدون. މާނައީ، މުއުމިނުން ކާމިޔާބުވެއްޖެކަން ކަށަވަރޭ. އެއުރެންނީ އެއުރެންގެ ނަމާދުގަ މަޑުމައިތިރިވެ ތިބޭ މީހުންނޭ. އަދި އެއުރެންނީ ބޭކާރު ވާހަކަތަކާ ކަންތަކުން ދުރުހެލިވެ ތިބޭ މީހުންނޭ. އަދި އެއުރެންނީ ޒަކާތް ދޭ މީހުންނޭ. އަދި އެއުރެންނީ އެއުރެންގެ ފަރުޖުތަކަށް ރައްކާތެރިވާ މީހުންނޭ. އެއުރެންގެ އަނބިންގެ މައްޗަށާ އެއުރެންނަށް މިލްކުވެގެންވާ އަޅުންގެ މައްޗަށް މެނުވީއޭ. ފަހެ ހަމަކަށަވަރުން އެއުރެންނީ އެކަމުގަ މަލާމާތް ލިބިގެން ނުވާ މީހުންނޭ. ފަހެ އެއިން ބޭރުގަވާ ކަމަކަށް އެދިއްޖެ މީހާ ދަންނާށޭ. ފަހެ އެއުރެންނީ ހުއްދަވެގެންވާ ސަރަޙައްދު ފަހަނަޅާ ދާ މީހުންނޭ. އަދި އެއުރެންނީ އެއުރެންގެ އަމާނާތްތަކަށާ އެއުރެންގެ ޢަހުދުތަކަށް ރައްކާތެރިވާ މީހުންނޭ. އަދި އެއުރެންނީ އެއުރެންގެ ނަމާދުތަކުގެ މައްޗަށް ރައްކާތެރިވާ މީހުންނޭ. ހެޔޮކަން ވާރުތަވާ މީހުންނީ ހަމަ އެއުރެންނޭ. އެއުރެންނީ ފިރްދައުސޭ ކިޔުނު ސުވަރުގެ ވާރުތަވާ މީހުންނޭ. އެއުރެން އެތާނގަ ދެމިތިބޭ ހުއްޓޭ. މުސްލިމް އަޚުންނޭ، މާތް ﷲގެ ކަލާމްފުޅަށްވުރެ މަތިވެރި އެއްޗެއް ވާނެ ހެއްޔޭ؟ ބަޔާންވެ ދިޔަ އާޔަތްތަކުގެ މާނަޔާ މެދު އަހުރެމެން ފުންކޮށް ވިސްނާލަމާ ހިނގާ. އެ އާޔަތްތަކުގަ މާތް ﷲ ބަޔާންކޮށްދެއްވަނީ ކާމިޔާބު މުއުމިނުންގެ ސިފަތައް. ފުރަތަމަ ސިފައެއްކަމުގަ ގެންނަވާފަ ވަނީ ފަރްޟު ފަސް ނަމާދަށް ރައްކާތެރިވުން. އަދި އެ ނަމާދުގަ މަޑުމޮޅިވެ، އެ ނަމާދު މާތް ﷲ ޤަބޫލު ކުރައްވާނެ ކަމުގެ އުއްމީދުގަ ތިބެ، އެކަލާނގެ ޢަޒާބަށް ބިރުވެތިވެ، ނަމާދުގަ ޚުޝޫޢަތްތެރިވާ މީހުން. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފައިވާ ބަސްފުޅެއްގެ މާނާގައިވޭ، ނަމާދު ކުރާއިރު ނަމާދަކީ ތިބާގެ އެންމެ ފަހު ނަމާދުގެ ގޮތުގަ ދެކިގެން، އެކަލާނގެ ތިބާއަށް ފެންނަ ފަދައިން ކުރާށޭ. ތިބާ އެކަލާނގެ ނުފެނުނަސް އެކަލާނގެ ތިބާ ދެކެ ދެނެވޮޑިގެންވޭ. މުސްލިމް އަޚުންނޭ، އެ އާޔަތްތަކުގަ މުއުމިނުންގެ ދެވަނަ ސިފައެއްކަމުގަ ގެންނަވާފަ ވަނީ، މުޅި ދުނިޔެއަށް މިހާރު ޖެހިފައިވާ، އަދި އެކަމަކުން ޝިފާ ލިބުން އުނދަގޫ ބޮޑު ބައްޔެއްގެ ގޮތުގަ ސިފަކުރެވޭ ކަމެއްގެ ވާހަކަ. އެއީ ބޭކާރު ވާހަކަތަކާ ބޭކާރު ކަންތަކުން ދުރުވުމުގެ ވާހަކަ. އަހަރެމެންގެ ތެރެއިން ގިނަ ބަޔަކު މީސް މީޑިއާ ޚަބަރު ފަތުރާ ވަސީލަތްތަކުގަ ލިޔެ ދައްކާ ބޭކާރު ވާހަކަތަކާ ޙަޤީޤަތާ ދުރު ކަންކަމުގަ މަޝްޣޫލްވެ އުޅުމަކީ ދެރަކަމެއް. އަދި ޙަޤީޤަތެއްކަމުގަ ވިޔަސް ކޮންމެ ވާހަކަޔަކީ ފަތުރަން ޖެހޭ ވާހަކައެއް ނޫން. ތިބާ ލިޔެ ބުނެ އުޅޭ ކޮންމެ ޖުމްލަޔަކީ ޤިޔާމަތްދުވަހު އެއާ މެދު ސުވާލު ވެވޭނެ ޖުމްލައެއް. އެހެންކަމުން، ތިބާ ބުނެ އުޅޭ ވާހަކަތައް ﷲ ރުއްސަވާ ވާހަކަތަކަކަށް ހަދާ. ވާހަކައެއް ފެތުރުމުގެ ކުރިން އެ ވާހަކަޔަކީ ތިބާގެ އާޚިރަތަށް އަސަރު ކުރާނޭ ވާހަކައެއް ކަމުގަ ވިސްނުމަށް ފަހު، އެކަމާ މެދު ގޮތް ނިންމާ. މާތް ﷲ ވަޙީ ކުރައްވާފައިވޭ، وَإِذَا مَرُّوا بِاللَّغْوِ مَرُّوا كِرَامًا. މާނައީ، އަދި އެބައިމީހުންނީ ބޭކާރު ބަސްތަކާ ކަންތައް ދިމާވާ ހިނދު މާތް މީހުންގެ ގޮތުގަ ފަހަނަޅާ ދާ މީހުންނޭ. މުސްލިމް އަޚުންނޭ، އެ އާޔަތްތަކުގަ ތިންވަނަ ސިފައެއްކަމުގަ އަންގަވާފަ ވަނީ، ދީނުގެ ރުކުނެއްގެ ވާހަކަ. އެ ރުކުނާ މެދު ފަރުވާ ކުޑަކުރި މީހުންނާ ދެކޮޅަށް މި އުއްމަތުގެ ފުރަތަމަ ޚަލީފާ އަބޫބަކްރު ޞިއްދީޤު ރަޟިޔަﷲ ޢަންހު ހަނގުރާމަ ކުރެއްވި ރުކުން ކަމުގަވާ މުދަލު ޒަކާތް. ނިޞާބު ހަމަވެ، އަހަރެއްވުމުން އެ މުދަލުން ކަނޑައެޅިގެންވާ މިންވަރު ޒަކާތުގެ ބެހެނިވެރިންނަށް ނެރުމަށް އަންގަވާފައިވޭ. މުސްލިމް އަޚުންނޭ، އެ އާޔަތްތަކުގަ ހަތަރުވަނަ ސިފައެއްކަމުގަ އަންގަވާފަ ވަނީ، ލަދުވެތި ގުނަވަނަށް ރައްކާތެރިވުމުގެ ވާހަކަ. އެ ގުނަވަނަށް ރައްކާތެރިވުމަކީ ޒިނޭ ފަދަ ބޮޑެތި ފާފަތަކުންނާ ފާޙިޝް ކަންތައްތަކުން ދުރުހެލިވުން. އަދި ފާޙިޝް ވާހަކަތައް ދެއްކުމާ، އެފަދަ މަންޒަރުތައް ބެލުން ވެސް ވާނީ ފުރިހަމަ ގޮތުގަ ލަދުވެތި ގުނަވަނަށް ރައްކާތެރި ނުވުން ކަމުގަ ޒިނޭކުރުން މަތީ ދެމިހުންނަ މީހާޔާ މެދު މާތް ﷲ ވަޙީ ކުރައްވާފާވޭ، يضاعف له العذاب يوم القيامة، يضاعف له العذاب يوم القيامة ويخلد فيه مهانا. މާނައީ، އެމީހަކަށް ޤިޔާމަތްދުވަހުން ޢަޛާބު ގިނަގުނަ ކުރައްވާ ހުއްޓޭ. އަދި އިހާނެތިކަން ލިބިގެންވާ ޙާލު، އެ ޢަޛާބުގެ ތެރޭގަ އެމީހަކު ދެމިހުންނާނެތެ. އެފަދަ ޢަމަލުތައްކޮށް އުޅޭ މީހާ މާތް ﷲ ގެ މަގަށް ރުޖޫޢަވެ ތައުބާވާ ހުށި. މާތް ﷲ ވަޙީ ކުރައްވާފާވޭ، إلا من تاب وآمن وعمل عملا صالحا فأولئك يبدل الله سيئاتهم حسنات وكان الله غفورا رحيما. ومن تاب وعمل صالحا فإنه يتوب إلى الله متابا. މާނައީ، ތައުބާވެ އީމާންވެ، ގިނަ ގިނައިން ޞާލިޙު ޢަމަލު ކުޅަ މީހަކު މެނުވީއޭ، ފަހެ އެއުރެންނާ މެދު ދަންނާށޭ، ﷲ އެއުރެންގެ ނުބައިކަންތައް ހެޔޮކަންތަކަށް ބަދަލު ކުރައްވާނެތެ. ގިނަ ގިނައިން ފާފަ ފުއްސަވާ، ރަޙީމްވަންތަ ކަލަކު ކަމުގަ ﷲ ވޮޑިގެންވޭ. އަދި ތައުބާވެ، ޞާލިޙު ޢަމަލުކޮށްފި މީހާ ދަންނާށޭ، ފަހެ ހަމަކަށަވަރުން އެމީހާއީ ގިނަ ގިނައިން ﷲ އަށް ތައުބާވާ މީހެކޭ. މާތް ﷲ އީ ތައުބާވާ މީހުންދެކެ ލޯބިވެވޮޑިގެންވާ ރަސްކަލާނގެ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، ގިނަ ގިނައިން ތައުބާވެ، އެކަލާނގެ ހަނދުމަކުރާ ބައެއްކަމުގަ އަޅަމެން ލައްވާށިއޭ. آمين. بارك الله لي ولكم في القرآن العظيم، ونفعني وإياكم بما فيه من الآيات والذكر الحكيم. أقول قولي هذا وأستغفر الله العظيم لي ولكم، فاستغفروه يغفر لكم، إنه هو الغفور الرحيم، وادعوه يستجب لكم، إنه هو البر الكريم. الحمد لله الذي هدانا لهذا وما كنا لنهتدي لولا أن هدانا الله. أحمده سبحانه بيده الخير ومنه الخير، يفعل ما يشاء وهو على كل شيء قدير. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله المبعوث رحمة للعالمين. اللهم صل وسلم على محمد وعلى آله وصحبه ومن دعا بدعوته إلى يوم الدين. أما بعد، فاتقوا الله عباد الله، إن الله مع الذين اتقوا والذين هم محسنون. އެންމެހާ ޙަމްދު ސަނާ ތަޢުރީފް ޙައްޤުވެގެން ވަނީ ކީރިތިވަންތަ މާތް ﷲ އަށް. އެކަލާނގެ އަޅަމެންނަށް ހިދާޔަތުގެ ތެދުމަގު ދެއްކެވި ރަސްކަލާނގެ. އެކަލާނގެ އަޅަމެންނަށް ތެދުމަގު ނުދެއްކެވި ނަމަ، އަޅަމެންނަށް ތެދުމަގެއް ނުލިބުނީސް. ކީރިތިވަންތަ މާތް ﷲ އަށް ޙަމްދު ކުރަން. އެންމެހާ ހެޔޮކަންތައް ވަނީ އެކަލާނގެއަށް. ހެޔޮކަންތައް ލިބުން ވަނީ ވެސް އެކަލާނގެ ޙަޟްރަތުން. އެކަލާނގެ އެދިވޮޑިގެންފި ކަމެއް ކުރައްވާ، އެކަލާނގެއީ ކޮންމެ ކަމެއްގެ މައްޗަށްމެ ކުޅަދުންވަންތަ ރަސްކަލާނގެ. ﷲ މެނުވީ ޙައްޤުވެގެން އަޅުކަމެއް ވެވޭ އިލާހަކު ނުވާ ކަމަށް އަޅު ހެކިވަން. އެކަލާނގެ އެއްކައުވަންތަ. އެކަލާނގެއަށް ޝަރީކަކު ނުވޭ. ހަމަކަށަވަރުން މުޙައްމަދުގެފާނީ އެކަލާނގެ އަޅާ ކަމަށާ ރަސޫލާ ކަމަށް ހެކިވަން. އެކަލޭގެފާނު ފޮނުއްވީ ޢާލަމްތަކަށް ރަޙްމަތެއްކަމުގަ. އަޅަމެންގެ ވެރިރަސްކަލާކޮ، އަޅަމެންގެ ސާހިބާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޞަލަވާތާ ސަލާމާ ބަރަކާތް ލައްވާނދޭވެ. އަދި އެކަލޭގެފާނުގެ އާލުންނަށާ އަޞްޙާބުންނަށާ ޤިޔާމަތަށް ދާންދެން އެބޭކަލުންގެ މަގަށް ތަބާވެ، އެމަގަށް މަގު ދައްކާ މީހުންނަށްވެސް ޞަލަވާތާ ސަލާމާ ބަރަކާތް ލައްވާނދޭވެ. އާމީން. އެއަށްފަހު ދަންނާށޭ، މާތް ﷲ ގެ އަޅުތަކުންނޭ، އެކަލާނގެ ވަޙީ ކުރައްވާފައިވާ ބަސްފުޅެއްގެ މާނާގައިވޭ، ތިޔަބައިމީހުން ﷲ އަށް ތަޤްވާވެރިވާށޭ. ހަމަކަށަވަރުން ﷲ ވޮޑިގެން ވަނީ ތަޤްވާވެރިންނާ އެކުގައި، އަދި އިޙްސާންތެރިންނާ ވެސް އެކުގައި. މުސްލިމް އަޚުންނޭ، ބަޔާންވެ ދިޔަ އާޔަތްތަކުގަ މުއުމިނުގެ ކިބައިގަ ހުންނަންޖެހޭ ފަސްވަނަ ސިފައެއްކަމުގަ އަންގަވާފަ ވަނީ، އަމާނާތްތަކަށާ ޢަހުދުތަކަށް ރައްކާތެރިވުން. އަހަރެމެންގެ ތެރެއިން ކޮންމެ މީހަކީވެސް ކޮންމެވެސް ސިފައެއްގަ އަމާނާތެއް ހަވާލުވެފަވާ މީހެއް. އަމާނާތަކީ ހަމައެކަނި ތިބާގެ އަތަށް މީހަކު ރައްކާކުރަން ދޭ ފައިސާއެއް އެކަންޏެއް ނޫން. އަމާނާތުގެ ވައްތަރުތައް ވަރަށްވެސް ގިނަ. އެންމެ މުހިއްމު އަމާނާތަކީ އަހަރެމެންނާ މާތް ﷲ ޙަވާލު ކުރައްވާފައިވާ އެކަލާނގެ ފަރުޟުތައް، ފަރުޟު ފަސް ނަމާދާ، ޒަކާތާ، ރޯދައާއި ޙައްޖު. ދެވަނަ ވައްތަރަކީ އަޅުތަކުންނާ ގުޅިފައިވާ ޙައްޤުތައް. އޭގެ ތެރޭގަ ވަޒީފާއެއްގަ އުޅޭނަމަ، ވަޒީފާގެ މަސްއޫލިއްޔަތު ފުރިހަމައިން އަދާކުރުމާ، މީސްތަކުންގެ މުދަލަށާ ސިއްރުތަކަށް ރައްކާތެރިވުމަކީ ވެސް އަމާނާތެއް. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފައިވޭ، މީހެއްގެ ގާތުގަ ސިއްރުން ވާހަކައެއް ބުނެ، އޭނާ އެމީހެއްގެ ގާތުން އެނބުރިލާފިނަމަ، އެއީ އަމާނާތެކޭ. ފާޅުކުރެވޭ ސިއްރެއްގެ ސަބަބުން ކިތަން ޢާއިލާ ރޫޅިފައިވޭތޯ، ކިތަން އެކުވެރިން ހަތުރުންނަށް ވެފައިވޭތޯ. މުސްލިމް އަޚުންނޭ، ބަޔާންވެދިޔަ އާޔަތްތަކުގަ މުއުމިނުންގެ ކިބާގަ ހުންނަންޖެހޭ ހަވަނަ ސިފައެއްކަމުގަ އަންގަވާފައިވަނީ ނަމާދުތަކަށް ރައްކާތެރިވުން. ފަސް ނަމާދު އޭގެ ވަގުތުގަ އަދާކުރުން. މި އާޔަތްތަކުގަ ނަމާދުގެ ވާހަކަ ތަކުރާރުވުމުން އެނގެނީ ނަމާދަށް ދެވިފައިވާ އަހައްމިއްޔަތު. ބަޔާންވެދިޔަ ހަކަންތަކަށް ރައްކާތެރިވެއްޖެ މީހަކީ ފަލާޙާ ކާމިޔާބު ލިބިއްޖެ މީހެއް. އެފަދަ މީހުންނަކީ ސުވަރުގޭގެ ވާރުތަވެރިން. އެތާނގަ އެމީހުން އަބަދުގެ އަބަދަށް ދެމިތިބޭނެ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، ޖަންނަތުލް ފިރްދައުސްގެ އަހުލުވެރިން ކަމުގަ އަޅަމެން ލައްވާނދޭވެ. އާމީން. عباد الله، إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. މާނައީ، ހަމަކަށަވަރުން ﷲ އާ އެކަލާނގެ މަލާއިކަތުން ނަބިއްޔާގެ މައްޗަށް ޞަލަވާތް ލައްވަތޭ. އޭ އީމާންވެއްޖެ މީސްތަކުންނޭވެ! ތިޔަބައިމީހުން އެކަލޭގެފާނުގެ މައްޗަށް ޞަލަވާތް ލެއްވުން އެދި ދުޢާ ކުރާށޭ. އަދި އެކަލޭގެފާނުގެ މައްޗަށް ސަލާމް ލެއްވުން އެދި ތިޔަބައިމީހުން ގިނަ ގިނައިން ދުޢާ ކުރާށޭ. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. وارض اللهم عن الخلفاء الراشدين المهديين أبي بكر وعمر وعثمان وعلي وعن سائر الصحابة والتابعين وعنا معهم بكرمك وجودك وإحسانك يا رب العالمين. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އަޅަމެންނީ އިބަރަސްކަލާނގެ ހަނދުމަކޮށް، އިބަރަސްކަލާނގެއަށް ޝުކުރުވެރިވެ، ހެޔޮގޮތުގަ އަޅުކަންކުރާ ބަޔަކު ކަމުގަ ލައްވާނދޭވެ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އަޅަމެންނީ އިސްލާމް ދީނުގެ ރުކުންތަކަށް ރައްކާތެރިވާ، މުއުމިންތަކުންގެ ސިފަތަކުން ޒީނަތްތެރިވެގެންވާ ބަޔަކު ކަމުގަ ލައްވާނދޭވެ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އިސްލާމް ދީނާ މުސްލިމުން މަތިވެރި ކުރައްވާނދޭވެ. އިސްލާމްކަމާ މިނިވަންކަންމަތީ އަބަދުގެ އަބަދަށް މި ރާއްޖެ ލަހައްޓަވާނދޭވެ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އެންމެހާ ރޯގާތަކާ ބަލިމަޑުކަން އަޅަމެންގެ ތެރެއިން ފިއްލަވާނދޭވެ. އަޅަމެންގެ ތެރޭގަވާ ބަލިމީހުންނަށް ޝިފާ ދެއްވާ، ފުރިހަމަ ޞިއްޙަތާ ޢާފިޔަތުގެ ނިޢުމަތް އަޅަމެންނަށް މިންވަރު ކުރައްވާނދޭވެ. ޚާއްޞަ އެހީއަށް ބޭނުންވާ ފަރާތްތަކަށް ހެޔޮގޮތްތައް މިންވަރު ކުރައްވާ، އެއުރެންގެ ޢާއިލާތަކާ ބެލެހެއްޓުންތެރިންނަށް ކެތްތެރިކަމާ ސަވާބާ ދަރުމަ މިންވަރު ކުރައްވާނދޭވެ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އަޅަމެންގެ ރާއްޖެ ތިޔާގި ކުރައްވާ، މަސްވެރިކަމާ، އެންވެރިކަމާ، ދަނޑުވެރިކަމުގަ ބަރަކާތް ލައްވާ، ފުދުންތެރިކަން އިތުރު ކުރައްވާނދޭވެ. ރާއްޖޭގެ އިޤްތިޞާދީ ޞިނާޢަތްތައް ވަރުގަދަ ކުރައްވާ، ތިޔާގިކަމާ ފާގަތިކަން މިންވަރު ކުރައްވާނދޭވެ. ޙަލާލު ގޮތުގަ ރިޒްޤު ހޯދުމަށް ޒުވާނުންނާ ވިޔަފާރިވެރިން ކުރާ މަސައްކަތުގަ ބަރަކާތް ލައްވާ، ދަރަނިވެރީންގެ ދަރަނިތައް ފިއްލަވާ ދެއްވާ، ތަނަވަސްކަން އިތުރު ކޮށްދެއްވާނދޭވެ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އިސްލާމް ދީނާ ދުނިޔޭގެ ކަންތައް އިޞްލާޙުގެ މަގުން ހިންގެވުމަށް އިބަރަސްކަލާނގެ ޚިޔާރު ކުރައްވާފައިވާ ވެރިންނަށް ހިދާޔަތާ ނަޞްރާ ތައުފީޤު ދެއްވާނދޭވެ. އަޅަމެންގެ ތެރެއިން މަރުވެ ގޮސްފައިވާ މީހުންނާ ދިރިތިބީންގެ ފާފަ ފުއްސަވާ ރަޙްމަތް ލައްވާނދޭވެ. ދުނިޔޭގަވެސް ހެޔޮކަން، އާޚިރަތުގަވެސް ހެޔޮކަން ދެއްވާ، ނަރަކައިގެ ޢަޒާބުން އަޅަމެން މަތި ކުރައްވާނދޭވެ. اللهم انصر الإسلام والمسلمين وأذل الشرك والمشركين ودمر أعداءك أعداء الدين. اللهم انصر إخواننا المسلمين المستضعفين في فلسطين وفي كل مكان. اللهم كن لهم عونا ونصيرا. اللهم وحد صفوفهم وسدد رميهم وانصرهم على عدوك وعدوهم. اللهم اجبر كسرهم واشف مرضاهم وتقبل شهداءهم. اللهم عليك باليهود الغاصبين. اللهم لا ترفع لهم راية ولا تحقق لهم غاية، وأنزل عليهم بأسك الذي لا يرد عن القوم المجرمين. اللهم اغفر للمؤمنين والمؤمنات. والمؤمنات، والمسلمين والمسلمات، الأحياء منهم والأموات، إنك سميع قريب مجيب الدعوات يا رب العالمين. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. وأقم الصلاة، إن الصلاة تنهى عن الفحشاء والمنكر، ولذكر الله أكبر، والله يعلم ما تصنعون. الله أكبر، الله أكبر. أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. حي على الصلاة، حي على الفلاح. قد قامت الصلاة، قد قامت الصلاة. الله أكبر، الله أكبر. لا إله إلا الله. استووا، اعتدلوا، أقيموا صفوفكم ولا تختلفوا. ގާތްގާތަށް ޖެހިވަޑައިގެން ސަފުތައް ތަރުތީބު ކުރައްވާ، ހުސްއަތްތައް ފުރާލައްވާ. މިސްކިތުން ބޭރުގަ ހެދިގެންދާ ސަފުތައް ވެސް މިސްކިތުގެ ސަފުތަކާ އެއްގޮތްވާނެ ގޮތުގެ މަތިން ހެއްދެވުމަށް ދަންނަވަން. الله أكبر. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. آمين. سبح اسم ربك الأعلى. الذي خلق فسوى، والذي قدر فهدى، والذي أخرج المرعى، فجعله غثاء أحوى. سنقرئك فلا تنسى إلا ما شاء الله، إنه يعلم الجهر وما يخفى، ونيسرك لليسرى، فذكر إن نفعت الذكرى، سيذكر من يخشى ويتجنبها الأشقى، الذي يصلى النار الكبرى، ثم لا يموت فيها ولا يحيا. قد أفلح من تزكى وذكر اسم ربه فصلى. بل تؤثرون الحياة الدنيا والآخرة خير وأبقى. إن هذا لفي الصحف الأولى، صحف إبراهيم وموسى. الله أكبر. سمع الله لمن حمده. الله أكبر. الله أكبر. الله أكبر. الله أكبر. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. آمين. هل أتاك حديث الغاشية. وجوه يومئذ خاشعة عاملة ناصبة تصلى نارا حامية تسقى من عين آنية ليس لهم طعام إلا من ضريع لا يسمن ولا يغني من جوع. وجوه يومئذ ناعمة لسعيها راضية في جنة عالية لا تسمع فيها لاغية فيها عين جارية فيها سرر مرفوعة وأكواب موضوعة ونمارق مصفوفة وزرابي مبثوثة. أفلا ينظرون إلى الإبل كيف خلقت وإلى السماء كيف رفعت وإلى الجبال كيف نصبت وإلى الأرض كيف سطحت. فذكر إنما أنت مذكر لست عليهم بمصيطر إلا من تولى وكفر فيعذبه الله العذاب الأكبر. إن إلينا إيابهم ثم إن علينا حسابهم. الله أكبر. سمع الله لمن حمده. الله أكبر. الله أكبر. الله أكبر. الله أكبر. السلام عليكم. أشهد أن لا إله إلا الله، أشهد أن محمدا عبده ورسوله. وما أخرت وما أسررت. السلام عليكم ورحمة الله. السلام عليكم ورحمة الله. أستغفر الله، أستغفر الله، أستغفر الله. اللهم أنت السلام، منك السلام.